بسم الله، الحمد لله، والصلاة والسلام على من لا نبي بعده. ލޮބުވެތި މުސްލިމް އަޚުންނާއި އުޚްތުންނޭ. އަޅުގަނޑުމެން 2 ބިލިއަން މުސްލިމުން ދުނިޔޭގަ އުޅެމުން ދާއިރު، އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ބައެއް ކަމުގައިވާ 2 މިލިއަން މުސްލިމުން މިއަދު އުފުލަމުންދާ ވޭނާ، އުދާސްތަކާ، ތަކްލީފްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޙްސާސް ކޮށްލަން. ފަލަސްޠީނުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން މިއަދު ތަޙައްމަލު ކުރަމުން އެދާ ވޭންތައް އަޅުގަނޑުމެން އިޙްސާސް ކޮށްލަމާ. ގާތްގަނޑަކަށް 38,000 ވަރަކަށް މީހުން ވަނީ ޝަހީދު ކުރެވިފަ، ޤަތުލު ކުރެވިފަ. އޭގެ ތެރޭގަ 10,000ށްވުރެ ގިނަ މީހުންނަކީ އަންހެނުން، 16,000ށްވުރެ ގިނަ މީހުން ގިނައީ ކުޑަކުދިން، 90,000ށްވުރެ ގިނަ މީހުން ޒަޚަމްވެފަ، ބޮޑެތި ޒަޚަމްތަކުގަ. 395,000 ގެދޮރު ޣައްޒާއިން ފުނޑާލައިފަ. 800އަށްވުރެ ގިނަ މިސްކިތްތައް ފުނޑާލައިފަ. 400އަށްވުރެ ގިނަ މަދްރަސާތައް ވަނީ ބިމާ ހަމަކުރެވިފަ. އެތައް އެތައް ޞިއްޙީ ފަރުވާދޭ ހޮސްޕިޓާތައް، މަރުކަޒުތަކާ އެކު ޞިއްޙީ ފަރުވާދޭ އެތައް ބައިވަރު ޑޮކްޓަރުންނެއް ވަނީ މި ޤަތުލު ޢާއްމުގަ ޤަތުލު ކުރެވިފަ، ޝަހީދު ކުރެވިފަ. ލޮބުވެތި އަޚުންނޭ، ކަރަންޓެއް ނެތް، ފެނެއް ނެތް، ކާނެ އެއްޗެއް ނެތް، ކާބޯތަކެތި ވައްދާ ދޮރުތައް ވެސް ވަނީ ބަންދު ކުރެވިފަ. މިހާތަނަށް ޣައްޒާގެ 30އަށްވުރެ ގިނަ މީހުން ކާނެ އެއްޗެއް ބޯނެ އެއްޗެއް ނެތި، ބަނޑަށް މަރުވެ، ހިކި އަނަރޫފަވެގެން ގޮސް ބަނޑަށް މަރުވެގެން އެދިޔައީ. އަދިވެސް ކަމާބެހޭ ފަރާތްތަކުން ބަޔާން ކުރަނީ ކުރިއަށް އޮތް މަހެއްހާ ދުވަސްތެރޭ އެތައް ސަތޭކަ ބަޔަކު ބަނޑަށް ޖެހޭނެ މިގޮތުގަ ދާކަމަށް ވާނަމަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަށް ކުރެވެނީ ކޮން ކަމެއް ހެއްޔޭ؟ ޝައްކެއްވެސް ނެތް، އަޅުގަނޑުމެން މިތިބީ އަތްފޯރާ ހިސާބަކުއެއް ނޫން. އެހެނަސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް އެބައޮތް، ކުރެވޭނެ ކަންތައްތަކެއް އެބަހުރި. ﷲގެ ޙަޟްރަތަށް ދެއަތް އުފުލާ ދުޢާ ކުރުން އެއީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ވާޖިބަކީ. އެއާއެކު އަޅުގަނޑުމެން އެހީތެރިވާންވީ، އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތައް މެދުވެރިކޮށް، ޣައްޒާއިން އެހީތެރި ވެވުމަށް، އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ކުރެވެން ހުރި މަސައްކަތްތަކެއް ކުރަންވީ. ޣައްޒާ ފަލަސްޠީނުގެ ދިފާޢުގަ އަޑު އުފުލަންވީ. މީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް، އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ އާއިލާތަކާ، އަމިއްލަ ރައްޓެހިންނަށް މި އެންމެން މެދުވެރިކޮށް އަޅުގަނޑުމެންވީ މި ފަލަސްޠީނުގެ ދިފާޢުގަ އަޑު އުފުލަން. ފަލަސްޠީނަށްޓަކާ ކުރެވެން ހުރި، ތިމާޔަށް ކުރެވެން ހުރި ކޮންމެ ކަމެއް ކުރުމާއިގެން އަޅުގަނޑުމެން ތެދުވާންވީ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ފަލަސްޠީނުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަވަސް ނަޞްރެއް ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން. والسلام عليكم ورحمة الله وبركاته.